Here comes Vinales. He goes to the end. We look to the lights. And away we go. A good start there from Pol Espargaró, our pole position. And Juan Mir got away well also. So did Nakagami. Can be treacherous. Mir here is really hungry to get through. Does he fancy a move there? No, not quite. Whoever decided to put the heart rate monitor on Davide Brivio right now, give your... But that is a corner you can take a different line on to get some more drive through. Miguel Oliveira is looking very... Suzuki's brilliant. The edge, Greta Giba now in 2000 and just set the fastest lap of the race. He's the only rider in the 31s. Well, he's quite fortunate, to be fair. To Quartararo, in some respects, a little bit fortunate to be back in the race and doing those times. His bike obviously not picking up any kind of damage. 31 right now. Juan Mir closing on Alex Rins. The two Suzuki boys have not had too many battles head-to-head so far. This is coming out of 14. He can make a brilliant second and extend his championship lead, but this is what Juan Mir's about. He's so clever. He has battered away. And it's happened. Happened. He's made the move. It's happened. Turn Mir 11. Leads. 11 laps to go at turn 11, and he's made from his arch rival and teammate. Are we staring down the barrel of Juan Mir, not only extending his world championship lead? Red flag. He can say, I am. But he looks so good at set the fastest lap. This is what the Suzuki does so brilliantly. This is what the Suzuki does better than any other motorcycle on the planet. Of this journey into the unknown for Juan Mir, absolutely awesome. Simon, I've just got to come to you quickly. Even I feel a lump in my throat watching him, you know, on his way. I don't want to jinx him, but, you know, an edge. And he obviously feels like he can do it. So this is a special feeling. His heart rate monitor will be going off the scale. He won't care because Suzuki are on course for a famous world championship. Miraculous! Awesome. From Juan Mir, who wins here in Valencia. Suzuki, unbelievable. Valencia 2, 37 points. Juan Mir leads Fabio Quartararo. The gap coming into this 20s. Two different teams, mechanics in the paddock, not Suzuki, have told me Suzuki's a great team. It's managed well from the touch. In the ascendancy now, surely. Miraculous! The world champion of 2020! 자, 이번에도 GSX RR을 제작을 할 건데, 제가 지금까지 2019년부터 2021년까지 제작을 했잖아요. 세 가지 버전으로. 2022년도 제작을 하려다 보니까 요즘에 그 MotoGP 바이크들 보니까 그 뒤에 리어 시트 카울 뒤쪽에 요새 날개가 달려서 나오더라고요. 윙넷이. 요즘 그게 유행인가 봐요. 두카티, 뭐 아프릴리아, 그리고 스즈키가 GSX-R, 스즈키는 뭐 내년부터는 올해 2023년부터는 MotoGP 이제 출전하지도 않고 철수하는데 굳이 뭐 그럴 필요가 있겠냐면은, 그리고 2023년에는 또 희한하게 혼다 RC13이 DM 아우라가 저기랑 비슷하게 됐어요. 두카티랑 아우라 그 레이아웃이. 듀카티가 뭐 어쨌든 좋은 성능을 내고 있기 때문에 그걸 따라한지는 모르겠지만은 이전 거가 더 멋있긴 한데. 자, 어쨌든 제가 왜 GSX-R 이번에 그 2020년식을 새로 제작을 할 거냐면은, 요 부품이 이제 새로 나왔습니다. 탑 스튜디오에서 이제 슈퍼 디테일셋이 나오기를 계속 기다렸는데 나오진 않고, 뭐 언제 나올지도 모르고, 마침 요 도풍판이죠. 라지에터 라이너. 이 도풍판이 출시가 됐어요. 하이비 디자인에서. 이 디테일셋보다 박스가 훨씬 크죠. 레진 파츠가 좀 들어있기 때문에. 요걸 이용해서 이번에는 카울을 벗겨서 안에를 좀 내부를 디테일하게 업그레이드해서 한번 제작을 해볼까 합니다. 제가 좋아하는 방식이죠. 카울 벗겨서. 자, 안에 뭐 들었는지 한번 볼게요. 일단 레진 파츠가 좀 들었죠. 레진 파츠, 그 다음에 에칭 설명서 이렇게 들어왔어요. 먼저
내진 파츠를 보면은 요거는 저기였죠? 요거는 산소 센서 머플러 하나가 부러졌는데 떨어져 나가는데 머플러 산소 센서겠죠? 요거는 뭔지 모르겠고 나중에 봐야지 알겠고 요거는 브레이크 오일 커넥터 그죠? 타미야 완전 성형학계 나왔잖아요. 그리고 요거는 저기 같아요. 바퀴 쪽에 붙이는 일렉트릭 센서인데 그렇습니다. 요거는 뭐 요것도 일렉트릭 센서고 그리고 여기에는 요거는 이제 리어 댐퍼 요렇게 나왔네요. 형상이 리어 댐퍼 좀 틀리죠. 그리고 요거는 라지에타 호스 요것도 라지에타 호스 요거는 이제 라지에타 밑에 들어가는 센서 그쪽 센서예요. 그리고 요거는 앞부분에 그 프런트 앞부분 그 에어 인테크 옆에 들어가는 ECU 모듈 전에 자작 한번 했었는데 잘 못 만들었는데 마침 또 이번에 이렇게 출시가 됐어요. 요걸 이용해서 앞부분을 디테일업 하고 안 보이는 부분은 뭐 제가 알아서 한번 해 보겠습니다. 그리고 중요한 라지에타랑 요 도풍판 라이너 뭐 라지에타 라이너키 도풍판이죠. 이렇게 들어가는 거겠죠. 이렇게 이렇게 들어가죠. 라이너키 그리고 애칭은 라지에타 애칭하고 호스 클램프랑 한번 볼까요? 애칭은 세 장인데 요거는 스위치 나중에 제작하면서 제가 설명드릴게요. 스위치류 있고 요거는 라지에타 메쉬 요거는 연료캡 뭐 기타 등등 요거는 호스 클램프죠. 그리고 요거는 뭐냐면은 요거는 이제 보틀 즉 뭐 냉각수라든가 이런 보틀인데 요 옆에 이렇게 형상이 되어 있어요. 나와 있는데 요거를 설명서를 보니까 요 보틀을 이렇게 애칭으로 한 장을 붙이거나 아니면은 마킹 레드 요 잘라내고 요걸 붙이거나 이렇게 하라고 되어 있네요. 요거는 흰색으로 도색을 해야 되는데 일단 보고 해봅시다. 설명서는 라지에타는 요렇게 하라고 되어 있죠. 호스, 라지에타 호스. 여기서 라지에타 호스. 요, 그리고, 리어 댐퍼. 리어 댐퍼. 그 다음에 라지에타 호스. 요거는 R7. 요거는 이제, 일렉트릭 센서에요. 앞바퀴 들어가는. 요거는 커넥터. 그렇죠. 브레이크 오일 호스 커넥터. 이게 앞부분에 들어가는 그 센서 모듈, 이건 스위치죠. 이렇게 들어갑니다. 자, 어쨌든 이렇게 한번 요 부품을 써서 좀 더 안에 내부를 디테일업해서 카울을 벗겨서 전시를 한번 하도록 하겠습니다. 그리고 뭐 거기에 또 들어가는 거는 저번하고 똑같아요. 저번에 지난번에 제작했을 때랑 똑같이 요 디테일셋 하비 디자인 디테일셋 요거 저번에 리뷰를 해드렸죠. 디테일셋 들어가고 그 다음에
전용 카본 데칼, 그쵸? 스튜디오 27에서 나온 전용 카본 데칼. 어차피 카울을 벗겨서 제작을 할 거기 때문에. 그 다음에, 프론트 포크셋. 2020년식으로 이번에는 제작을 했기 때문에 별매 데칼은 따로 들어가진 않습니다. 그리고 일렉트릭 센서 같은 경우에는요, 요거 있을 거예요. 일렉트릭 커넥터 B. 요게 적당, 크기가 적당하거든요. 여러 가지 크기에 일렉트릭 센서가 들어있어서. 요거를 이용해서 내부를 디테일하게 이제 한번 제작을 해볼 건데, 이미 제작기가 2019, 2020, 뭐 2021년 이렇게 다 있기 때문에 한번 제가 제작 내용을 보여드렸던 거는 보여드리지 않고, 자세한 기본적인 제작 방법은 밑에 제가 하단에 상세 설명의 링크를 남겨드릴게요. 그걸 참고하시고, 이번에 제가 주로 작업을 하면서 이제 보여드릴 거는, 어떻게 디테일업을 하는지, 그런 작업을 중점적으로 좀 보여드릴게요. 카울을 벗겨서 할 때. 이미 중복된 내용은 간단하게 사진으로만 보여드리고, 나머지는 제가 센서 작업, 특히 안에 내부 디테일하는 거를 그쪽을 중점적으로, 이번에는 그쪽 작업 내용으로 한번 보여드리겠습니다. 자, 그러면은 제작을 시작을 해 볼게요.
자, 지금 보시면은 어느 정도 약간의 배선 작업을 조금 해놓은 상태예요. 이쪽 요 엔진 이쪽 부분, 왼쪽 부분, 왼쪽 부분은 그 산소 센서랑 이쪽 산소 센서랑 아직 배관을 연결을 안 했어요. 왜냐면은 요 시프트 링크를 한 다음에 이쪽을 좀 더 추가를 해줘야 돼서 그거는 나중에 할 거고, 오른쪽 요쪽은 보이시면은 여기 센서랑 산소 센서랑 다 배선 작업을 완료한 상태죠. 그리고 이쪽 잠시만요, 앞쪽도 약간의 배선 작업을 좀 했고, 요 배선을 연결하지 않고 남는 부분들은 나중에 이 프론트 포크에 연결된 센서들이나 뭐 댐퍼 센서, 그리고 스티어링 댐퍼 센서, 앞스트로크 댐퍼 센서, ABS 센서 뭐 그런 걸 연결하기 위해서 남겨놓은 거고, 요 에어박스 요쪽 주변으로 배선 작업을 어느 정도 추가를 해줬습니다. 이렇게 요거는 실제적으로 이제 배선 사진이 못 구했어요. 제가 이쪽하고 이쪽은 배선 사진이 있는데 요쪽은 없더라고. 요 에어박스랑 특히 요 앞프론트 부분. 탑 스튜디오에서 슈퍼 디테일 셋이 나오면은 한번 이렇게 제작을 하려고 했었는데, 요즘 탑 스튜디오 하는 걸 보니까 슈퍼 디테일 셋이 나오려면 내가 봤을 때 한 1년 넘게 더 기다려야 할 것 같아. 근데 왜냐면 지금 슈퍼 디테일 셋을 이런 걸 출시를 안 하는 게 제 생각에는 지금 그 비맥스랑 탑 스튜디오랑 합작으로 바이크 키트를 하나 개발을 하고 있는데, 어디까지 개발이 되는지 모르지만 RGB 감마, 93년식 RGB 감마 인젝션을 개발을 하고 있어요. 그것 때문일 수도 있고, 그리고 또 신제품 소식을 살짝 알려드리면, 누누 모델, 비맥스 자회사죠. 누누 모델에서 YZR M1 YZR M1 800cc 모델. 800cc 모델이면은 제가 봤을 때는 한 2007년부터 뭐 2010년 정도까지 이 중에 하나일 것 같은데, 연식은 제대로 안 나와 있더라고요. 이 중인 것 같은데 2009년은 타미야에서 나온 게 있으니까 이건 아닐 거라고 생각을 하고, 뭐 2007년, 2008년 뭐 아니면 2010년 이 중에 하나인데, 뭐 곧 나오겠죠. 그것도 나오면 제대로 하는데 언제 나올지는 모르고요. 여기는 제가 임의대로 배선 작업을 좀 한 거고, 요 양옆은 이쪽 사이드는 사진을 보고 배선 작업을 한 겁니다. 그리고 여기도 이쪽도 보시면은 머플러 스프링 여기랑 사진을 보고 정확히 다 붙였고요. 머플러 스프링, 이 머플러 스프링도 아무데나 붙이는 게 아니라 실제 사진 보면은 일단은 이 머플러 스프링의 역할이 뭐냐면요, 그 레이스 중 머플러가 이제 파손되거나 혹은 정비 편의성을 위해서 머플러 스프링을 하는 건데, 구조는 이렇게 돼 있어요. 예를 들어서 여기가 연결 부위라고 보시면은 이렇게 돼 있겠죠. 이렇게 머플러 스프링, 이게 머플러 스프링이죠. 이게 왜 이렇게 연결이 되냐면은, 그렇게 파손이나 정비의 용이성을 위해서 머플러 스프링을 풀잖아요. 그러면은 이게 연결 부위가 이렇게 쏙 빠지게 돼 있습니다. 물론 바로 빠지는 건 아니고 어느 정도 약간 힘을 줘야 빠지겠죠. 당겨야. 그래서 이런 머플러 스프링이 필요한 겁니다. 걸어놓기 위해서.
이렇게 걸어놓기 위해서. 그렇기 때문에 아무데나 머플러 스프링을 붙이시면 안 되고, 요런 연결 부위, 연결 부위 있죠? 요런 데에다가 사진을 보시고 정확하게 머플러 스프링을 붙여야 됩니다. 만약에 사진이 없거나 그러면은 요 그냥 이렇게 연결 부위, 즉 매니폴드, 엔진 쪽 매니폴드 연결 부위랑 이렇게 집합관, 집합관이라고 하죠. 보통 요 부위에 머플 스프링이 있으니까 이쪽에다가 머플 스프링 붙이면 되고, 지금 제가 그 2020 디테일업을 하고 있는데, 이 다음으로 아마 제작할 게 제 생각인데 아마 파니갈레 슈퍼레저라 V4인데, 이번에 스튜디오 27에서 제 생각대로 카본 데칼이 곧 출시될 예정이에요. 근데 카본 데칼 양이 엄청납니다. 카본 데칼이 3장이에요. 3장이고 가격도 거의 5만원 선. 키트 하나 값이죠. 그 카본 데칼 붙이는 작업도 만만치 않을 것 같아요. 어쨌든 그거 카본 데칼과 그 다음에 건지 클러치가 한 두 군데에서 출시가 됐어요. 건지 클러치를 한번 적용시켜서 제작을 할 거고, 건지 클러치보다 사실은 그 풀백이 머플러가 출시되길 기다렸는데, 머플러는 뭐 아무데도 안 나오고 있더라고요. 어쨌든 그거, 그래서 슈퍼레저를 한번 더 제작을 할 건데, 그거는 그라치에 그라치아 발레로 한번 제작을 해볼까 합니다. 형광 노란색. 로시 은퇴 헌정 기념이죠. 그라치아 발레. 발레가 이제 로시의 애칭인데, 고마워요, 발렌티노 로시. 뭐 그런 뜻이라고 해요. 잘난 척 하는 건 아닙니다만. 자, 어쨌든 이제 요거를, 이제 리어 시트카울 요거를 지금 장착을 할 예정이에요. 바로. 여기 보시면 여기에 언제나 절에도 했듯이, 여기에 일렉트릭 센서가 하나 있죠. 여기에 요거는 리어 댐퍼에 연결된 댐퍼 스트로크 센서 요 와이어랑 연결을 해줄 겁니다. 이전에도 작업할 때도 동일하게 작업을 했어요. 그리고 요 옆에 여기에다가도 일렉트릭 센서를 하나 넣어놨죠. 요거는 그냥 안으로 쏙 넣어줄 거예요. 배선 처리는. 그리고 이쪽도 동일하게 이전에 제작했던 것과 같이 2019년, 뭐 20년, 21년씩 이렇게 제작했던 것 같이 여기도 조금 디테일업을 해줄 겁니다. 요, 그리고 무선 안테나, 무선 안테나는 2019년, 20년, 2019년, 21년식에도 제작기도 다 있으니까 지난 제작기 보셔도 됩니다. 굳이 뭐 여기서 소개는 안 할게요. 일단 이 시트카울 장착을 하고, 여기에다 이제 배선을 요 일렉트릭 센서를 써서 추가를 할 건데, 그거를 살짝 좀 보여드릴게요. 먼저 자, 이제 내년부터는 수직기도 안 나오죠. 모터집에서 철수를 했으니까 안 나오겠죠. 수직기도 안 나오고, 마지막 CP만 쉬는데 어쩔 수 없어요. 팩토리 팀이 아니라 자회사 팀이니까 돈이 없죠. 개인적으로는 모토GP가 너무, 두카티 바이크가 너무 많아갖고 예전보다는 조금 재미가 없더라고요. 모토GP 한 레이스당 20대가 레이스를 뛰잖아요. 근데 그 중에서 8대가 두카티예요. 그 팩토리 팀, 그리고 뭐 자회사 팀, 위성 팀, 이렇게 다 합쳐서 8개가 뛰니까 두카티 레이스인지 원메이크 레이스인지 모토지피인지 개인적으로는 BMW가 좀 모토지피에 들어갔으면 했는데 안 들어가나 봐요.
연결을 하고 요 작업을 한 뒤에는 이제 프론트 포크를 붙일 건데 요 도풍판 있죠? 요 뭐 라디에이터 라이너 도풍판 요거 연결할 때 한번 가조립을 해보니까 약간 주의가 필요할 것 같더라고요. 그거는 제가 요거 조립하고 나서 다시 프론트 포크 할 때 설명을 드릴게요. 자, 요 와이어랑 일렉트릭 센스랑 연결을 해야겠죠? 이렇게 연결을 했습니다. 연결했고 나중에 여기는 방광 블랙으로 약간 연결 부위만 땜빵 하듯이 칠해 주시면 돼요. 자, 그리고 여기는 뭐 이쪽은 아직은 할 게 없는 것 같고, 자 이제 여기 요쪽 부위 있죠? 여기 요쪽 부위, 요쪽 부위를 일렉트릭 센서로 약간 뭔가 좀 있어 보이게 연결을 해줄 건데, 전에도 제가 말씀드렸다시피 만약에 배선 연결 같은 걸 할 때 모르시면은 그냥 안 보이는 곳에 집어 넣으면 됩니다. 어렵게 생각하지 마세요, 여러분. 이렇게 된 거죠. 배선 연결을 하고 위치를 일단 본 다음에 한 이 정도를 잘라주면 될 것 같아요. 이렇게 잘라주고 지금은 저는 한쪽은 요 와이어를 연결할 거고 한쪽은 수축 튜브로 연결할 겁니다. 이렇게 되어 있죠. 그리고 수축 튜브 튜브로 연결했습니다. 한쪽은. 그래서 이거는 어떻게 하느냐, 간단해요. 아까도 말씀드렸다시피 그냥 있어 보이게 할 겁니다. 있어 보이게만.
이렇게 보이시죠? 이렇게 연결하고 이쪽은 이쪽도 역시 똑같이 일렉트릭 센서를 연결할 건데 크기가 약간 다른 거, 약간 좀 틀린 거로, 그렇죠? 좀 작은 거 그걸로 할게요. 이쪽도 똑같이 한쪽은 와이어, 한쪽은 수축 튜브 이렇게 작업을 할 겁니다. 자, 요것도 마찬가지로 요쪽은 와이어, 요쪽은 수축 튜브로 제작을 했고요. 이것도 그냥 뭐 안 보이는 곳에 배선 처리는 안 보이는 곳에 한다고 생각하시면 됩니다. 이쪽으로 쏙 넣고 이쪽은 배선 작업이 완료된 상태입니다. 이렇게 특히 이 에어박스 위에다가 뭐 센서 같은 걸 하나 얹을까 생각을 해봤는데 이 연료탱크 커버의 크기를 보니까 이렇게 들어가겠죠. 크기를 보니까 센서가 들어갈 수도 있을 것 같은데 거의 센서가 못 들어갈 것 같아. 그래서 요 위에는 센서를 안 얹고 그냥 이렇게만 배선 처리는 이렇게만 한 상태입니다. 그리고 땜빵 처리해야죠. 이렇게 뭐 어렵지 않습니다. 자, 여기까지는 이렇게 해서 완료된 상태고, 이제 요쪽 사이드, 여기 이제 뭔가 디테일업을 할 건데, 이거는 전에 뭐 2019년이나 2021년 제작할 때도 보여드렸기 때문에, 뭐 굳이 뭐 보여드릴 거잖아요. 작업을 하고 나서 사진으로 보여드리고, 요쪽 작업한 부분을 다시 한번, 자세하게 사진으로 찍어서 보여드릴게요. 그리고 프론트 브레이크랑 도풍판 연결할 때 그때도 역시 좀 주의해서 드릴 말씀이 있기 때문에 그거 연결할 때 다시 제가 동영상을 찍도록 하겠습니다. 자, 완성은 이제 여기까지 됐고요. 배선 처리는 이제 프론트 쪽 배선 처리만 하면 될 것 같습니다.
자, 지금은 요 프론트 포크를 제작을 하고 또 도품판을 붙이려고 하는데, 다른 것과 다르게 요 하비 디자인 도품판이 좀 차이가 있어서 좀 설명을 드리려고 해요. 프론트 포크 같은 경우에는 요 끝에 디테일업을 해놨죠. 이렇게 여기에 제작은 이렇게 완료됐고요. 다른 저 탑 스튜디오, 주로 탑 스튜디오 거 제작할 때는 프론트 포크를 먼저 붙이고 나서 요 뭐 라지에타 라이너 도품판을 이렇게 붙일 수 있어요. 왜냐면은 여기가 이렇게 뚫려 있거든요. 근데 이 하비 디자인 도품판 같은 경우에는 프론트 포크를 조립하고 요거를 붙이려고 하면은 여기가 막혀 있기 때문에 당연히 들어가지 않겠죠. 이렇게 들어가야 되는데, 그렇기 때문에 프론트 포크를 조립을 프레임과 조립하기 전에 미리 이렇게 연결해서 탑 브릿지, 프론트 포크 브릿지 이 부분을 먼저 조립을 해야 합니다. 이렇게 하셔야 돼요. 중간에 걸치도록. 조금 번거롭겠죠? 그래도 뭐 어쩔 수 없습니다. 구조가 지금 이렇게 되어 있기 때문에. 이렇게 붙이면 되겠죠? 이렇게. 연결할 때 약간 좀 힘들 것 같아요. 이쪽 맞추는 게. 그러면 바퀴를 조립하고 요거를 연결한 부분을 바퀴를 조립한 다음에 연결할 거기 때문에 다시 한번 제가 사진과 동영상으로 찍겠습니다.
요거는 하비 디자인, 그 라이너 킷, 라지에테 라이너 세트 안에 들어있는 센서예요. 센서인데, 선 연결은 이렇게 했습니다. 센서에다가 중간에 튜브를 한번 연결해서 얇은 와이, 0.3mm 와이어를 연결해서 이쪽은 이제 앞쪽 프런트 센서로 연결될 건데, 그거는 수축 튜브를 한번 뭐 두 개를 모아서 해놨고요. 이거를 이제 이쪽 바퀴에 넣어야 되는데, 그거를 한번 보여드릴게요. 적당한 길이를 생각하셔서 자르면 되겠죠. 이것도 역시 적당하게 두 선이 두 개인데, 하나는 요 빨간색 요 센서 뒤에 연결할 거고, 하나는 요 프론트 퍼크 쪽에 구멍을 뚫었어요. 거기다 연결할 겁니다. 이렇게 연결했죠, 지금. 보이시면. 연결을 하고, 이대로 이제. 이렇게 연결이 됐어요. 여기 여기 하얀 부분 접착제는 나중에 방광 깜장으로 다시 붓도색으로 땜빵칠 해주면 되고요. 요 끝부분을 이제 여기 센서로 연결해 줘야겠죠. 끝부분은 센서로 연결하는 거. 일단 길이를 일단 재고 좀 자르면 될 것 같아.
이렇게 센서에다가 연결을 했습니다. 앞부분 이렇게 되어 있죠. 이쪽 연결된 부분도 조금 있다가 이거 작업을 다 하고 사진으로 제가 다시 찍어서 보여드릴게요. 이쪽도 마찬가지로 이쪽은 여기 구멍이 두 개 있어요. 이 앞바퀴 쪽에 보이시면 여기 구멍이 두 개 있는데 여기에 와이어 두 개를 연결해서 쭉 올라가서 센서 쪽하고 연결시키면 됩니다. 이렇게 와이어 두 개를 수축 튜브로 하나로 모아주고 이렇게 하시면 됩니다. 이렇게 하시면 됩니다. 이렇게 와이어 연결해서 모아서 센서 쪽으로 연결을 해주시면 돼요. 이쪽도 마찬가지고. 그리고 센서는 연결할 부분을 하나 남겨놓을 건데, 그거는 이쪽 스티어링 댐퍼 센서 있어요. 그거를 연결할 거기 때문에 하나는 남겨 놓겠습니다.